హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం మిక్సీలో రుబ్బుకున్న పిండితో మెత్తని ఇడ్లీ ఎలా చేయాలి అని మనం చాలా ఆలోచిస్తాం కదా. దీనికి చిన్న టిప్స్ పాటిస్తే చాలండి, చాలా బాగా వస్తాయి ఇడ్లీలు. ఇప్పుడు ముందుగా నేను ఒక గిన్నె తీసుకొని ఒక గ్లాస్ మినప్పప్పుని ఈ గిన్నెలో వేసుకున్నాను. ఇప్పుడు ఈ పప్పుని శుభ్రంగా 2-3 సార్లు చక్కగా కడగాలి. కడిగిన తర్వాత మంచినీళ్ళు వేసి కరెక్ట్గా 8 గంటల సేపు మాత్రమే దీన్ని నానబెట్టుకోవాలి. ఇలా నానబెట్టుకున్న తర్వాత మనం పిండి నానబెట్టుకున్న ఒక 5 గంటల తర్వాత, అంటే 3 గంటల ముందు మనం ఇడ్లీ నూకని కూడా నానబెట్టుకోవాలి. మరి ఈ పప్పుకి, ఒక గ్లాస్ పప్పుకి 1.5 గ్లాస్ ఇడ్లీ రవ్వని తీసుకోవాలండి. ఇలా తీసుకొని ఇందులో వాటర్ వేసి దీన్ని 3 గంటల సేపు నానబెట్టుకుంటే సరిపోతుంది. అంటే మనం పప్పు నానబెట్టుకున్న 5 గంటల తర్వాత మనం నూకని నానబెట్టుకోవాలన్నమాట. ఈ ఇడ్లీ నూక నానబెట్టి దీన్ని మూత పెట్టి 3 గంటల సేపు అలాగే వదలాలి. సో మనం ఇప్పుడు 8 గంటల తర్వాత మనం మినపప్పుని చూడండి చక్కగా నానిపోయింది. ఇప్పుడు దీన్ని మిక్సీ జార్లో వేసి కొద్దిగా వాటర్ వేయండి, ఎక్కువ వద్దు. వేసిన తర్వాత దీన్ని బాగా మిక్సీ పట్టుకోండి. ఈ విధంగా పిండి చూడండి, ఈ విధంగా మనం రుబ్బుకోవాలన్నమాట. తర్వాత ఒక గిన్నెలో వేసి, నేను టిప్స్ అని చెప్పాను కదా, ఈ రుబ్బు వేసిన తర్వాత దీన్ని బాగా బీట్ చేసుకోవాలండి. ఒక 10 నిమిషాల పాటు బీట్ చేసుకుంటేనే మనకి ఇడ్లీ అనేది కరెక్ట్గా వస్తుందన్నమాట. దాన్ని బీట్ చేసుకున్నాక పక్కన పెట్టుకోండి. ఇప్పుడు మనం నానబెట్టుకున్న నూకని కూడా దీన్ని వాటర్ లేకుండా చక్కగా చేతితోనే గట్టిగా పిండి మనం ఆ రుబ్బులో వేసుకోవాలి. వేసుకున్నాక దీన్ని కూడా చక్కగా బీట్ చేసుకోవాలి. ఇలా మనం నూక వేసిన తర్వాత ఒక 10 నిమిషాల పాటైనా దీన్ని బాగా బీట్ చేసుకోవాలండి. చూడండి, మనం బీట్ చేస్తున్నప్పుడు పొంగులాగా వస్తుంది కదా, ఈ విధంగా వచ్చేటట్టు బీట్ చేసుకోవాలి. ఇందులో మనం ఈనో ఏం కలపవసరం లేదు. మనం చిన్న టైం తీసుకుని చేస్తే చాలు. ఇప్పుడు ఇదంతా ఒక నైట్ మొత్తం నానబెట్టుకోవాలి. నైట్ అంతా నానబెట్టుకోవాలండి. తర్వాత నేను మార్నింగ్ చూడండి, నేను మూత తీసి చూసాను, చూడండి ఇలా పొంగింది కదా. ఇప్పుడు మనం ఒక గరిటె తీసుకొని మీకు నేను చూపిస్తున్నాను. చూడండి మనకి ఎంత బాగా పొంగింది. మనం ఈ పిండి అనేది ఎంత బాగా పొంగితే మనకి ఇడ్లీ అనేది అంత స్మూత్గా వస్తాయి అన్నమాట. సో ఇందులో మనం ఎటువంటి సోడా కానీ ఈనో కానీ ఏమీ కలపవసరం లేదు. సో ఈ విధంగా మీరు బీట్ చేసి ఇలా నానబెట్టుకోండి. ఇదేనండి చిన్న టిప్. సో మనకి ఇడ్లీ పిండి అనేది రెడీ అయిపోయింది. ఇందులో మనం తగినంత సాల్ట్ అనేది వేసుకొని కొద్దిగా వాటర్ అనేది మనం ఇడ్లీకి వేసేటట్టు వాటర్ అనేది యాడ్ చేసుకోండి. వేసి దీన్ని ఒకసారి బాగా కలుపుకోండి. చూడండి ఈ విధంగా కలుపుకోవాలి. ఇలా కలుపుకున్నాక దీన్ని పక్కన పెట్టుకోండి. మనం ఇడ్లీ గిన్నెని తీసుకుందాం. ఈ ఇడ్లీ గిన్నె తీసుకున్నాక ఇందులో మనం ఇప్పుడు ఈ రుబ్బుని వేసుకుందాం. నా దగ్గర చిన్న ఇడ్లీ పాత్ర ఉంది, ఎందుకంటే పెద్దది కూడా ఉంది, కానీ ఇద్దరి కోసము పెద్దది అవసరం లేదని చెప్పి నేను చిన్నదే యూజ్ చేస్తున్నా. సో మీరు పెద్దది కావాలనుకుంటే ఏదైనా వాడచ్చు. సో దీన్ని మనం ఇడ్లీ కుండలో పెట్టి మూత పెట్టి కరెక్ట్గా ఒక 10 నిమిషాల పాటు ఉడికించుకుంటే సరిపోతుందన్నమాట. చూడండి మనకి ఇడ్లీ అనేది ఎలా పొంగింది కదా. మనకి ఇడ్లీ ఎప్పుడైనా ఇలా పొంగితేనే బాగుంటుందండి. సో ఇడ్లీ ఉడికిందో లేదో చూసుకొని దీన్ని పక్కన పెట్టేసుకోండి. ఇప్పుడు చల్లారాక మనం ఇడ్లీ అనేది తీసుకోవాలి. కొద్దిగా చల్లారిన తర్వాత ఇలా తీసుకొని ప్లేట్లో సర్వ్ చేసుకోండి. అంతేనండి, మిక్సీలో పెట్టుకున్న పిండితో మెత్తనైన ఇడ్లీ రెడీ. మరి మీకు కానీ నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం పక్కన ఉన్న గంట సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.